안녕하세요. 잔인이입니다. 오늘은 와우리 장작구이 백운호수점에 다녀왔습니다. 지난주에는 생오리 로스 구이집이고 이번 주는 오리 차돌박이집입니다. 예전 영상에서 언급한 적이 있는데 의왕에는 오리고기 맛집들이 정말 많이 있습니다. 예전에는 오리 훈제 고깃집인 온누리 장작구이집을 많이 갔었는데 요새는 오리 로스 구이집인 와우리 장작구이에 자주 갑니다. 온누리는 거의 10년 동안 다녔던 것 같은데 생 오리 차돌에 빠진 이후에는 와우리 장작구이에 더 자주 갑니다. 의왕에 오리고기 맛집들이 많이 있다고 말씀드렸는데 오리 백숙을 좋아하시는 분은 청운 누룽지 백숙도 추천드립니다. 죽도 함께 나오기 때문에 죽을 좋아하시는 분에게는 더욱 추천입니다. 진흙구이도 맛있습니다. 단지 진흙구이는 위에 것들과는 다르게 가성비가 훌륭하진 않지만 고기의 부드러움과 맛은 보장할 수 있습니다. 다시 와우리로 돌아와서 와우리 장작구이는 체인점으로 동탄점, 화성안면점, 백운호수점 총 3군데 지점이 있습니다. 백운호수점은 백운로 사거리 부근에 위치해 있습니다. 주변에 눈에 띄는 건물이 없기 때문에 찾기가 어렵지 않습니다. 주차는 매장 내 주차장에 하면 되고 혼잡할 시 주차 요원분이 안내해 주십니다. 예약은 현장 예약, 캐치 테이블 어플 예약이 있는데 주말이나 저녁 시간 같은 경우에는 캐치 테이블로 미리 예약을 하고 방문하시는 걸 추천드립니다. 한 가지 아쉬운 점은 식사 시간을 예측하기가 어려워서 어플의 시간이 정확하지는 않는 점입니다. 와우리는 대패 삼겹 스타일의 오리고기를 채소와 함께 먹을 수 있다는 장점이 있습니다. 메뉴는 오리 바베큐, 생오리 차돌, 매콤 오리 차돌 등이 있는데 저는 생오리 차돌 4인분을 주문했습니다. 기본적으로는 부추와 함께 나오는 오리 차돌인데 어느 순간부터 미나리도 생겼습니다. 미나리가 제철일 때는 미나리와 오리고기를 함께 먹어도 맛이 상당합니다. 가격도 2,000원 밖에 차이가 안 나서 미나리를 좋아하시는 분들을 많이들 시키십니다. 저는 지난번에 미나리를 먹었기 때문에 이번에는 기본인 부추로 주문했습니다. 2인분과 4인분의 경우 가격 차이가 크지 않아 항상 4인분을 시킵니다. 이날도 2.5명이서 갔지만 아무래도 고기가 얇아서 그런지 4인분을 시켜도 매번 다 먹을 수 있었습니다. 그런데 이날 지난주에 먹은 볶음밥이 맛있어서 볶음밥을 시켜서 그런지 고기가 남아서 남은 건 포장해서 갔네요. 남은 건 포장해서 집에서 다시 구워 먹어도 똑같은 맛입니다. 포장을 해가면 할인을 해주긴 하는데 오리차돌은 가게에서 많은 반찬과 함께 먹어야 맛이 배가 됩니다. 기본 세팅은 이렇게 세팅되는데 여기서 중요한 반찬들이 가오리 무침과 깻잎쌈 그리고 오리고기 소스입니다. 반찬과 함께 먹어야 하는 이유가 이 가오리 무침 때문입니다. 포장해 가면 가오리 무침을 주시긴 하시는데 너무 조금 주셔서 항상 아쉽습니다. 맛있기 때문에 가오리 무침을 별도로 판매하시는 것 같습니다. 반찬을 더 드시고 싶으시면 이렇게 셀프바에 가셔서 쌈 채소와 밑반찬 등을 추가로 가져다 드시면 됩니다. 대패 삼겹 스타일의 오리고기에 양파와 부추가 들어가 있어서 함께 구워 먹으면 되고 직원분이 처음에 오셔서 고기를 올려주면서 설명을 해주고 가십니다. 회전율에 비해 직원분이 적은 편이라 엄청 바쁘시기 때문에 주문할 게 있으면 미리 주문하는 게 편합니다. 밑반찬들과 궁합이 좋고 채소가 많아서 포만감이 좋습니다. 오리 시세에 따라 가격 변동이 있는데 작년에 오리 가격이 떨어진 이후로 다시 양도 많아지고 가격도 72,000원으로 한번 올랐다가 다시 68,000원으로 돌아와서 환영하는 부분입니다. 보통 요식업에서 한번 가격이 오르면 다시 내려오는 경우가 거의 없는데 와우리 장작구이의 경우에는 특이하게 가격이 원복돼서 소비자 입장에서는 정말 환영할 부분인 것 같습니다. 화면에서 왼쪽 부분에 있는 고기색이 나와야 충분히 익은 상태입니다. 차돌이어서 가운데처럼 살짝만 익혀도 먹어도 되지만 개인적으로 약간 타기 직전의 맛을 좋아합니다. 볶음밥의 누룽지처럼 말이죠. 근데 또 배고플 때 가면 샤브샤브처럼 살짝 데쳐 먹을 때도 있기는 합니다. 아무래도 주말에 가기 때문에 항상 대기하고 먹다 보면 시간을 맞추기가 어려울 때가 많습니다. 이날은 바로 들어가서 느긋하게 고기가 익을 때까지 기다릴 수 있었습니다. 채소와 쌈을 먹어도 되고 깻잎 무와 먹어도 됩니다. 처음은 고기의 고유의 맛을 느끼기 위해 소스 한번 먹었습니다. 쌈 싸먹는 건 영상으로 찍기 어렵기 때문에 못 찍었네요. 오리고기는 정답이 없는 만큼
갈 때마다 어떻게 먹을지 항상 고민입니다. 와우리 장작구이는 고기를 먹고도 잔치국수가 서비스로 나옵니다. 우한 고깃집들이 잔치국수를 주는 곳이 있습니다. 서로 경쟁하기 때문인 것 같긴 한데 이걸 또 비용을 주고 먹기엔 애매하지만 무료이기 때문에 루틴처럼 고기를 먹고 잔치국수를 먹어야 합니다. 잔치국수는 뒤에서 나옵니다. 하지만 지난주에 먹었던 고기와 볶음밥의 기억이 강력해서 오늘은 고기를 반 정도 먹고 볶음밥을 처음으로 시켜봤습니다. 10번 넘게 온 곳인데도 볶음밥은 처음 먹어보네요. 재료가 깻잎, 김가루, 김치, 참기름이네요. 거기에 고기를 넣고 볶으면 됩니다. 고기는 그냥 넣으면 너무 두껍게 되기 때문에 굽기 전에 가위로 잘게 잘라줘야 볶음밥과 조화를 이룹니다. 구워주시면 좋겠지만 셀프기 때문에 굽는 사람 실력에 따라 맛이 다른 건 명확합니다. 이날 구우신 분은 그래도 요식업에서 종사를 하셨어서 잘 해내셨습니다. 순대곱창집을 가면 이런 식으로 구워주십니다. 열심히 볶다 보면 이렇게 붉은 빛이 도는 색상이 나옵니다. 이 정도에서 먹어도 되지만 저는 약간 누룽지기가 있는 느낌을 좋아하기 때문에 더 펼치고 나서 센 불에 조금 더 익혀주고 먹었습니다. 2주 연속 볶음밥을 먹지만 항상 맛있는 것 같습니다. 고기가 얇다 보니 부드러워서 맛이 배가 되는 것 같은 느낌도 있어요. 이제 갈 때마다 볶음밥은 필수 코스가 될 것 같습니다. 소화력이 약한 게 슬퍼지는 맛입니다. 볶음밥을 다 먹을 때쯤에는 잔치국수를 시켜야 합니다. 미리 말아두시는 게 아니어서 약간의 시간이 걸리는 것 같고 가게 상황에 따라서 은근히 시간이 소요되니 눈치 작전이 필요합니다. 잔치국수는 이렇게 김치가 들어가 있는데 오리고기의 느끼함을 잡아주는 시원한 맛입니다. 어린이용으로 주문하면 김치는 빼주십니다. 그래도 후추 때문에 약간의 매운맛이 있으니 참고하시기 바랍니다. 이렇게 오리고기, 볶음밥, 잔치국수까지 풀코스로 먹다 보면 배가 상당히 부릅니다. 밖으로 나가면 바로 옆에 카페가 있습니다. 여기에 가면 매실차가 있으니 소화도 시킬 겸 매실차는 꼭 마셔줘야 합니다. 늘 맛있게 먹었던 와우리 장작구이 우왕정, 모두가 좋아할 만한 곳인 것 같습니다. 시청해주셔서 감사합니다. 구독과 좋아요, 알람을 눌러주시면 더욱 감사하겠습니다.